আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতু। সম্মানিত ভিউয়ার্স, আশা করি ভালা আছইন। আর ব্যতিক্রমী একটা দৃশ্য আপনারারে দেখাইয়ার, যে যেখান থাকি দেখবা, শেয়ার করবা, অন্যরে দেখার সুযোগ করি দিবা। আর হারানো জিনিসটা ফিরিয়া পাওয়ার লাগি সহযোগিতা করবা। যারু হোক না কেনে, রাজ ফ্যাশন, আব্দুল হামিদ ম্যানশন, বর্ণি ফকিরবাজার রোডো, এইখান থাকি এই পণ্যগুলা কিনা অইছে। একটা ফরক দেখিয়ার, একটা গেঞ্জি প্যান্ট, আর একটা গেঞ্জি, একটা শার্ট, আর একটা জিন্সর প্যান্ট। একটা সিএনজিত উঠছইন দাসোবাজার থাকি, আবার মাইজগাম রাস্তার মুখো লামছইন, লামিয়া গেছইন, আর অউ সিএনজিত ওই সামানাগুলা পাওয়া অইছে। আর সামানাগুলা বর্তমানে আমার গেছে আইছে। যদি মনো করউক্কা কেউ চিনইন বা জানইন, কে বা কারা কিনছইন, সম্ভবত আমি এক ধারণা স্বরূপ কইয়ার মাইজগামর হয়তো মানুষ অইতা পারইন। আর এই পণ্যগুলা কিনছইন, আমার এই ভিডিও যারও চকুত পড়বো শেয়ার করবা। আসলে এই জিনিসগুলা তো কেউ নেন না, কারণ কেউ কার জিনিস কে নিবো, অউ হিসাবে আমার গেছে দেওয়া অইছে একটা রিও আমি দিলাম, অউ দোকানরও ঠিকানা দিলাম। আর আমি মনো করউক্কা অউ ছবিগুলাও দেখাইলাম, যেউ দেখবা হয়তো চিনতা পারইন কাপড় যেরা কিনছইন, বাক্কা অইযার ইগুন, আমার গেছে আওয়া অইছে নতুন, কিন্তু 1-2-3 মাস অইযার কি মনো হয় সম্ভবত কইয়ার, অলা অইবো কিনার। আর ইগুন কুনু রিও পাওয়া যার না হিসাবে দিছইন, আজকে আমার গেছে আওয়ায় আমিও ভিডিওটা করিয়া দিলাম। কেউ দেখলে বা চিনলে অগুতা শেয়ার করি বা অউ জিনিসটা পাওয়ার লাগি সহযোগিতা করবা। যে যেখান থাকি দেখবা, লাইক দিবা, কমেন্ট করবা, শেয়ার করবা। আর আপনারার সহযোগিতা, আপনারার রিও পাইলে সবসময় সত্য সুন্দর জিনিস নিয়া। আর আমি ফোন নম্বরও দিয়া রাখমু, যোগাযোগ করবা। আর যোগাযোগ করলে ইনশাআল্লাহ অউ জিনিসটা ফিরাইয়া দিমু, যারু হোক না কেনে। আল্লায় সারারে ভালা রাখউক্কা, সুস্থ রাখউক্কা। আসসালামু আলাইকুম রহমতুল্লাহি ওবারাকাতুহু।